พี่น้อง บูธ จักรพันธ์ ลำเพลิน ผู้บริหารเจ้าของวงซานเหลาบันเทิงศิลป์ วงหมอลำซานเหลาบันเทิงศิลป์ ยืนหยัดมา 3 ปี ฤดูกาลที่ 3 เลยเด้ งานติดๆๆๆกัน บ่น้อยหน้าน้อยตาวงอื่นคือกันเด้ การแสดงนี่ก็ยิ่งใหญ่อลังการพอสมควรพี่น้องเอ๋ย บูธ จักรพันธ์ ลำเพลินนี่แตกออกมาจากระเบียบวาทะศิลป์ ช่วงนั้นมันโควิดเนาะ ก็เลยได้ไปพากไปแยกไผแยกมัน บัดนี้บูธ จักรพันธ์ ลำเพลินผัดมาไลฟ์สดสตรีมมิ่ง เฮ็ดซานเหลา เฮ็ดซานเหลา เฮ็ดหมอลำซานเหลา โชว์นิดๆหน่อยๆไปเสีย โชว์ไปโชว์มาผัด อุ้ย เอฟซีเขามาเบิ่งหลายหลาย จนว่าได้ฟอร์มทีมงานพี่น้องเอ๋ย จนว่าได้เงินพอสมหวนสมควร เพิ่นเป็นคนรุ่นใหม่เนาะ เขาเจ้ามีหัวคิดฉลาดทั้งไอถอกไอทีพี่น้องเอ๋ย เติบโตมาตั้งแต่ยุคโควิด จนได้สร้างวงหมอลำซานเหลาบันเทิงศิลป์พี่น้องเอ๋ย ฤดูกาลที่ 3 แล้ว เอฟซีก็อุ่นหนาฝาคั่ง บัดนี้นี่ลาวมาโพสต์ว่าจังซี่ล่ะ ลาวว่าดีดี ผมสิยังยืนหยัดเฮ็ดวงหมอลำให้เป็นแบบนี้ การแสดงแบบนี้ บุคลากรส่ำนี้ ราคาส่ำนี้ เพื่อให้เป็นเอกลักษณ์กับคำว่าหมอลำมิติใหม่ หมอลำเรื่องต่อกลอนทำนองขอนแก่น ซานเหลาบันเทิงศิลป์ กราบขอบคุณในความเมตตา คิวงานจองข้ามปี 68 ถึง 69 ณ ตอนนี้ 150 งานบวก ป๊าด ฤดูกาลหน้า 150 งานแล้วพี่น้อง บวกด้วยนะ บวกด้วยนะ ซั่วฮอดฤดูกาลหน้าอีหลี สิบ่ 200 อัพพุ้นติ ป๊าด โพดโพบักโลบักแตงพี่น้องเอ๋ย โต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  แค่ 150 งานนี่ก็อยู่ได้แล้วพี่น้อง อันนี้ 150 งานขึ้น ลาวสิยืนหยัดเอาราคาส่ำนี้ บุคลากรก็ส่ำนี้ แล้วก็การแสดงก็แบบนี้ ให้เป็นเอกลักษณ์กับคำว่าหมอลำมิติใหม่ ลำเรื่องต่อกลอนทำนองขอนแก่น ซานเหลาบันเทิงศิลป์ พอดีม่วน ข้อยว่าซานเหลานี่นะ แล้วราคาก็พอฟังดี ไปเทียบราคากับคณะอื่นนี่ ข้อยว่าซานเหลาพอฟังพอจ้าง พี่น้องเอ๋ย เอาส่ำนี่ละ ส่ำนี่ละดี ดีแล้ว ดีแล้ว คันหนักหนาหลายกัน เจ้าภาพเพิ่นก็สู้บ่ไหวเนาะ เอาส่ำซานเหลานี่ละ คันสิพัฒนาไปเรื่อยนะ โอ้ย คณะนั่นก็พัฒนา คณะนี่ก็พัฒนา คนก็เพิ่ม การแสดงก็เพิ่ม ชุดอะไร ไฟอะไรเพิ่มเบิด เครื่องเสียงก็เอาให้มันกระหึ่มกว่าเก่า มีแต่แนวเพิ่ม คณะนั่นก็เพิ่ม คณะนี้ก็เพิ่ม ต่างเพิ่ม ต่างแข่งกัน แต่ไม่ได้เพิ่มเฉยๆนะ เงินลงทุนมันก็เพิ่มด้วย เมื่อเงินลงทุนมันเพิ่มขึ้น ก็ต้องเก็บค่าจ้างเพิ่มขึ้น แม่นบ่ล่ะ บัดนี้เนี่ย โอ้ย เจ้าภาพกันสิสู้บ่ไหวแล้ว เหงื่อแตกเหงื่อย่อยแล้ว พี่น้องเอ๋ย ตอนนี้ก็ 300,000 กว่า 400,000 นี่ก็โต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  เก็บหลังคาเฮือนละ 1,000 2,000 ละต่อไป พี่น้องเอ๋ย จั่งสิจ้างหมอลำได้ เอาแบบซานเหลานี่พอดีพอดี ผู้ใดสิว่าจั่งใดก็ตามซ่างเด้อ ข้อยว่านะ ข้อยมักราคา ไปส่องราคา ไปส่องราคาจากเพจหมอลำ จากเพจข่าวหลายๆเพจ ก็บอกว่าซานเหลาจะอยู่ที่ประมาณ 270,000 บวกนะ 270,000 บวก ไม่รู้ว่าบวกเท่าไหร่ พี่น้องเอ๋ย ข้อยว่าราคาพอฟัง พี่น้องเอ๋ย นี่ละ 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 พอจ้าง พอจ้าง แล้วการแสดงก็อลังการพอสมควรดี แล้วพระเอกบูธนี่ก็เสียงดีดี ข้อยมักลาวเสียงดี พี่น้องเอ๋ย ตลกก็เล่นม่วน แล้วเขาเจ้าบ่แม่น มันแบบมิติใหม่น่ะนะ บ่แม่นว่าสิเต้ยอย่างเดียวเด้ บทลำบทโศกก็พอกัน ได้เนื้อได้ตอนพอสมควร พี่น้องเอ๋ย สมกับว่าเป็นหมอลำเรื่องต่อกลอนอยู่ บ่แม่นหมอลำเต้ยอย่างเดียว บ่แม่นหมอลำยาวอย่างเดียว คันยาวอย่างเดียวมันสิเป็นหมอลำซิ่ง พี่น้อง กลายมันเป็นเรื่องเป็นราวแหน่จักหน่อยเนาะ พอดี พอดี พอดีกิน พอดีแซ่บ ซานเหลาบันเทิงศิลป์ เอาเสีย เสีย เสีย จ้าง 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 จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ